요거는 하악이 뒤로 아래턱이 뒤로 떨어지지 않게 해주는 거고요. 이 조절기를 이용해서 턱을 앞으로 내밀 수 있습니다. 그게 내미는 양이 혀가 얼만큼 떨어지느냐에 따라서 아래턱의 위치가 달라집니다. 이거를 정확히 잡아줘야 되는 거고요. 이 조절기는 처음부터 턱의 위치를 확 뺄 수가 없기 때문에 아주 편안한 상태부터 시작해서 서서히 조절해 가면서 할 수 있는 겁니다. 그리고 요거 같은 기구는 이제 혀를 앞으로 유도할 수 있게끔 하는 혀의 공간을 최대한 만들어 줄 수 있는 이런 기구가 되고요.